벌써 오. 이걸 뭐 하려고 그러는 거예요? 이거 물 데펴가지고 저기 따뜻해지는. 이렇게 조금 해가지고 안 뜯어질 것 같은데. 응? 아직 안 들어있어. 여기 기름을 좀 받으셨으니까 기름을 거기다 뿌려가지고 이렇게 감사합니다. 오. 와우. 더 나오고. 오. 좀 데펴지거든요. 회전시키지. 오. 좋은 냄새 난다. 이제 될 것 같아요. 어 뜨거. 아우 야, 아주 냉 차갑네. 지금 4시에요. 4시 5분입니다. 받아야 되는 거 아니? 지금 영하 4.4도. 물은 오, 예. 아 예. 어. 네. 물을 순환시켜 주는 거예요. 펌프로. 여기 잡았으니까.
저 벽돌이에다가 커피나 올려놓을게요. 아 옆에? 조금 낫네. 이거 계속 도는 거 아니야 지금? 네, 맞아요. 계속 돌아요. 귤 드셨어요? 귤 드세요. 아니 좀 가야지. 그지? 네. 나오는 거 온도가 15도. 바로바로 올라가네. 그치? 부지라고 이제 보일러 틀어놓고 해야 되니까. 그렇지. 약간. 거실은 이거 어떻게 하려고? 방 드린다고? 방 드린다고? 방? 아 여기요? 여기. 아 여기도 방 아니에요. 실어야 돼. 되면 나중에 요거 말고 진짜 요거 크게 놓으려고. 네, 그렇지요. 여기 커피 한 잔 드시고 가세요. 아니. 이세 개 안에 빼는. 아니. 오, 뜨거운데요? 좋아. 이게 뜨거운 물이 위에 나와서 네. 위에만 계속 뜨거울 거란 말이야? 네. 저어줘야 될 것 같아. 온도가 20도 돌파했고, 여기 나오는 물 온도는 25도. 25도 넘었고, 일단 적고 나서 다시 한번 재보자. 제발. 20도! 뭐지? 더 따뜻해지. 뭐지? 뭐지? 아, 이게 그러면 네. 펌프를 돌리고 있어서 전체가 다 따뜻해졌나 보다. 그럴 수도 있지. 그러면 펌프의 효과가 있는 거네요? 엄청난 거지 지금. 그때랑 비교도 안 되는 속도로 따뜻해지고 있잖아. 그때는 겉에만 따뜻했었잖아요. 그렇지. 그리고 그거는 그걸로도 가능한데 충분히. 네. 근데 너무 급하게 한다고 이렇게 올라갔다 내려간 데가 있었어. 음, 그거 이제 공기가 모여 있을 거 아니야. 네. 그러니까 순환이 잘 안 됐던 거야. 몇 도예요? 30도. 30도. 여기는 26도, 25도, 26도. 그 가구 현황 송부에다가 답장해가지고 보내줄 수 있나요? 공사는 끝까지 오네. 네. 네. 보내주시고 말씀 좀 해주세요. 바로 좀 보내주세요. 씨. 43도. 네, 32.8도. 나오는 데가 38도. 아, 이거 무조건 성공인데, 그지? 네. 시간 있었어.